ప్రమాదవశాత్తు గుంతలో పడిన గేదెను జేసీబీ సహాయంతో సురక్షితంగా బయటకు తీయించిన పన్నూరు గ్రామ సర్పంచ్ చిందెం మహేష్. ఈ రోజు రామగిరి మండలం పన్నూరు గ్రామ పంచాయతీ పరిధిలో ప్రమాదవశాత్తు గుంతలో గేదె పడిపోయిన విషయం సర్పంచ్ చిందెం మహేష్ గారి దృష్టికి తీసుకురావడంతో ఆయన వెంటనే స్పందించారు. ప్రాణాపాయ స్థితిలో ఉన్న మూగ జీవాన్ని కాపాడేందుకు సమయస్ఫూర్తితో జేసీబీ సహాయంతో సహాయక చర్యలు చేపట్టి గేదెను సురక్షితంగా బయటకు తీయించారు. అనంతరం భవిష్యత్తులో ఇలాంటి ప్రమాదాలు జరగకుండా ఆ గుంతను కూడా పూడ్చివేయించారు.